เอาไว้ถ้าเสาร์หน้าซะละ เอาไว้ถ้าเสาร์หน้าซะลูก บัดนี้พ่อสิให้ฟ้อนงามๆ เด้อบัดนี้ อันฟ้อนเก้าอี้ฟ้อนด้วยกัน หยิบเอาไปนำก็ดีล่ะ ไปนกนำ เอาไปถุงให้นกนำเร็ว แม่นเนี่ย พอแล้ว เออ มา หยิบเอาไปด้วยลูก ครับ หยิบไปด้วยนะ โอเคครับ ค่าเน็ต 30 บาทนะครับ ค่าน้ำ 50 บาท โอเค เป็น 80 บาทเนาะ ครับ พูดแล้วต้องทำเนาะ ไปหาเงินมาให้หมู่เจ้าล่ะ ไปหาร้องเพลง ไปหามาให้หมู่เจ้า มันหน่อย มันอาจจะมากด้วยน้ำใจ เอาตัวไปนำลูกเด้อ ลุงแป๊บไปนำ ครับ ลุงแป๊บด้วย ลุงแป๊บด้วยลูก ด้วยละ ค่าน้ำเย็นครับ กับค่าเน็ต เติมมาด้วยหลายด้วยเน็ตเด้อของเขา ครับ ถึงจะน้อยก็มากด้วยน้ำใจนะลูกนะ ครับ ถ้าคืนเอาคืนมานะลูกนะ โอ้ นางเอกอ้อน นางเอกอ้อนพอยังเอาอยู่เนาะ นางเอก เป็นแดนเซอร์ค่ะ บอล หนึ่ง สอง สาม ต้องรักษาศีลนะลูก ต้องรักษาศีล นางเอกพราวครับ มาแม่ลา มาแม่เซตดี มาลา มา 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 หยิบไป นุกเกอร์มา ป๊าด ทองคำอะไรมาขาย ให้ยืมซะป่ะ ต้องยืม เอาของมาส่งมาเลย เอาอยู่บ่ ตามมึงก็ซื้อนี่นะ เลี้ยวเบิ่งบ่ได้ถามได้ล่ะ บ่ได้ถามจักเม็ดเลย หลายยังกำลังหลายมา มา 80 บาทค่ะ ครับ ที่กระดาษติดตลอดเลย อุ๊ย ฉันรับไม่ได้ ผู้หลอกหนาจังหวะ เดี๋ยวว่าเสี่ยวสีชมพูหนาจังหวะ บอกเพิ่นได้ละ เพิ่นถามมาบ่ แจกเงินครับ แจกเงินค่าเน็ต ผู้นี้เอาอยู่ที่ค่าเน็ตนี่ เอาจะค่าน้ำที่แมงละ เพิ่มแน่ เอาขึ้นมาอีก 30 บาทนะ ครูเต้ยบ่เอาครับ ครูเต้ยบ่เอาว่าซั่นว่าแม่นบ่ พลอยเอาบ่พลอย บ่ปากเลย พลอยบ่ปาก พลอยตากล้องครับตอนนี้ มันไหลแต่ละ ไม่ใส่จับแรงล่าสุดเขาอยู่ไรผู้เดียวเมิดล่อบอก เอาเบิ้ล เอายี่บ่เบิ้ล ล่าสุดอยู่ไรผู้เดียวเมิดล่อ จับไปก่อน ว่าชีบ่เอาดอก ผู้ใดบ่มามื้อนี้ก็บ่ได้เด้ ถ้าเอาเสาร์หน้าไปต่อไปเลยเนาะ เพราะว่าเขาเจ้าบ่อยู่ คือมาเกณฑ์ทหารนั่นวะ กับซุมเอาของ ผู้ใดก็เอาของมานี่เยอะอยู่ในผู้เดียวหมด ขอแสดงความเสียใจด้วยครับ เงินหมดแล้วครับ ได้เลย ได้อยู่หลาพอตัวตื้อ โอ้ย เป็นคนใหม่ครับ รู้ตัวบอกเขากินไปเลย น่ะ คุณแม่นมองอีฟ้านะ มองนี่เนาะ ถ้าตอมองเงินเหมือนนี่ ครับ มาเด้อพี่น้องเด้อ มาเอาเด้อ มาต่อแถวเร็วๆ มาต่อแถว บอกเพิ่นมาต่อแถวนี่เต้ย พี่ยังหลายอยู่เด้อพี่ เตรียมอยู่ มันยังต่อแถวผู้เดียว ซุมบ่มาครับนี่ ซุมบ่ทันมา บ่หลายดอกครับ มันก็มากอยู่น้ำใจเนาะ มากอยู่น้ำใจนี่เนาะ เนาะครับเนาะ สาวอา ครับ เอา ทันอยู่ติวะอี ครูโลหัวกะมา สั่งมาทันนี่เนาะ นัดเด็กน้อยไว้ว่าบ่าย 2 พากันไปข้างนอก บ่ทันมา เขียวจับรถเลยนะ จับรถ ฮะ อันนี้เบาลุยครับ จากศรีสะเกษครับนี่ ครับ มาใหม่ ครับ มาหลายปีแล้ว พักครับ เอาคู่เตอร์ก็สิเอาซั่นบ่หนึ่ง อันนี้แม่นอีฟ้าครับ แดนเซอร์ตั้งแต่อยู่ฟ้าสีคำนำกัน ไปเต้นอยู่ฟ้าสีคำปีเท่าไหร่ก็ล่ะ อายุจักปีครับตอนนั้น อยู่ ม.3 ไปเต้นอยู่ใต้ฟ้าสีคำ พอพี่ลำอยู่มออัน อยู่ฟ้าสีคำครับ เนี่ย อยู่ ม.3 มื้อนี้ บัดนี้พอพี่มาตั้งคณะ ก็มาอยู่พอพี่ มาอยู่พอพี่จักปีก่อนจังได้พักปีกายนี่ นับ มาพร้อมกันผู้ฝึกอ่ะ กับคู่เอกอะ 2 ปีแล้วก็พัก มันแม่นบ่น้อย ได้มาสี่คน โอ้ แล้วก็พัก พักแล้วก็มาอีก แล้วก็พักอีก แล้วก็มาอีกปีนี้ ปีหน้าอย่าพักเด้อหล่าเด้อ ปีหน้าพ่อจะตั้งเงินเดือนให้ คันบ่มา อยากอายคนมากเลย ฟัง คันบ่พักปีหน้าจะตั้งเงินเดือนให้พิเศษ บ่ได้อย่างนี้ ถามว่าอยู่โดน บ่ให้พักบัด มีเหงื่อฟดออกไว้ หันหน้าผู้หน้าหุ่น กระแนน้ำไหลน้ำตาจะแลบลิ้น เต้ยครับอันนี้ คู่เอกกับบ่นี่ โอ้ย คู่เอกก็สิเอา มาแม่ เอาไปซื้อเสื้อเบิร์ตตะวัน โอ้ย เซ็กตากล้องสิหนึ่ง ขอเครื่องใช้เดี๋ยวเอาเป็นที่พิธี เอาเป็น อันนี้คู่เอกครับ นี่ครับ คู่เอกครับ ครับ คู่เอกก็เอา หักออกเด้อ 80 บาท คู่เอกเอา คู่เอกจะไปเติมเน็ตไปเติมหยัง แต่ว่าคู่เอกนี่ตัดเสื้อให้เด็กน้อยครับ ไปเอามาเมื่อกี้นี่ ตัว 120 ตัว 120 ตัว เรียบร้อยแล้ว ไปเอาอยู่ไส สกรีนเรียบร้อย เออ อย่างดี ยังไม่สกรีน ไปเอาแต่เสื้อมาเฉย โอ้ย นี่ พ่อจ่ายครึ่งหนึ่ง เจ้าจ่ายครึ่งหนึ่ง แม่นบ่ แม่นจ้า ปัญหาอยู่เทิงพะนะ ผมบ่ได้ออกความคิดจักเม็ด เพิ่นออกความคิดเองนะครับ ว่าออกไปออกเสื้อมาล่ะ จ่ายครึ่งหนึ่ง แล้วขอออกครึ่งหนึ่งครับ คู่เอก ขอตบเสียงตบมือคู่เอกนะครับ ครับ ครึ่งหนึ่ง มาขอพ่อครึ่งหนึ่ง กับพี่กายเฮ็ดจั่งซี้อยู่บ่ ก็ครึ่งหนึ่งคือกันแล้วล่ะพี่กาย เออ ก็คนละ 6,000 คือกัน พ่อเขาใส่บ่ล่ะเสื้อ แต่ 120 ตัว 120 ตัว ครับ แจ็ค แจ็ค โอ้ย จังมาทันพระเอกไงเอ้ย เขาโทรหาบ่รับสาย เอาผ้าออก เอาออกไปให้เบิดเบิด เออ มาแล้วครับ เอามา เอามาที่นี่ มึงก็น่ะ นี่ เอา เอา นี่แหละครับ บ่าวแจ็คครับ ที่พี่น้องแฟนเพลงติดตามทางเพจนะครับ บ้านหมอลำศิลปินผู้ไทย เงินได้เท่าไหร่แล้วก็พี่น้องโอนมาซอยน่ะ เอาบอกให้พี่น้องฟัง ยอด 30,000 จะ 40,000 แล้วครับผม 30,000 จะ 40,000 ผู้ละ 100 200 300 ขอเสียงตบมือหน่อยล่ะ ยังบ่ทันได้เอาไปใสครับ ตอนนี้ก็สิเฮ็ดบำรุงบ้านนะครับ รอว่ามันได้หลายๆขึ้น ไปยังสิบำรุงบ้านเอาเทื่อเดียวเลยเนาะครับ อยู่ในความควบคุมพ่อวีนะครับ ครับ หลวงพ่อกำลังควบคุมกันไว้อยู่ บ่ทันได้ให้ใช้จ่ายครับ ต่อไปก็สิต่อเติมครั้งนั้นครั้งนี้มอกละ เออ ต่อเติมอันที่เพิ่นเอาละไป จ่ายเพิ่นไปที่จ่ายแล้วครับ ที่จ่ายแล้วที่รอบขอบข้างครับ บัดนี้ยังแต่ต่อเติมครับ เดี๋ยวสิโทรหาหลวงพ่อ นี่คือบ่าวแจ็คครับ เงินเอาอยู่ติละ เอาอยู่ เอาละ เอา หนึ่ง สอง สาม สี่ ครับ 80 บาทนี่ก็มากด้วยน้ำใจพ่อเด้ ครับ พ่อไปหามานี่ พ่อนี่ไปร้องเพลงมาได้ล่ะ ลำบากตากกำไปได้พ่อก็ไป เมื่อยไปได้ลึกๆพ่อก็ไป เหลือเท่าไหร่พ่อก็เก็บกำพับฮี จ้างพ่อ 10,000 พ่อก็ไป ที่จริงแล้วพ่อจ้างพ่อ 10,000 พ่อหักแต่ค่าเติมน้ำมันเด้ ค่ากินพ่อก็เอาเงินพ่อกินเอง พ่อไปร้องเพลงหม่องนั้นหม่องนี้ 10,000 พ่อไปกรุงเทพฯมานี่ หักค่าน้ำมันออกแค่นั้น นอกหั้นก็มาเก็บพร้อมไว้ไปไต่ลูก ทุกเสาร์ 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 บ่ได้รวมกับอันนี้เด้ บ่ได้รวมกับอันนี้ รวมแต่เฉพาะอันนี้อย่างเดียวครับ คันพี่น้องให้มาหลาย พี่น้องจ้างก็สิไปเอาอีกครับ ไปเอามาให้ลูกนี่ล่ะ ตาเหลื่อมยาบๆ เพื่อสิออกงานวันที่ 26 กันยาครับ มื้อเปิดป้าย เบิ่งแหน่จากมื้อนี้ไปฮอดพุ้น รู้สึกว่าสิหลายเสาอยู่ เฮ็ดจะได้ได้ เพื่อลูกเต้าพอได้ใช้ มันบ่หลายเด้อครับนี่ ค่าเน็ตนี่เพิ่นว่าอัน 30 บาท ค่าน้ำก็ 50 บาท แต่ว่าข้าวนี่มีกินสามคาบครับ สี่ก็ได้ ห้าก็ได้ ผู้ใดอยากไปกินเอากินเอารถอยู่ครัว มันอาจจะบ่แซ่บปานใดเนาะ หรือว่าอาจจะแซ่บอยู่ อันอยากเห็นหน้าผู้เฮ็ดกับข้าวจักบาทในผู้ปรุงกับข้าวไทย ปรุงกับข้าวไทยก็น่ะ ลุกขึ้นก็น่ะ ผู้ใด นั่นครับ นั่นเสื้อแดงๆน่ะ ผู้ปรุงกับข้าวครับ แม่งาครับ แม่สง่าสินครับ อ่ะ เอาทางไหนเนาะ ข้าไปเอา โอเค นางพลอยได้ไป เฮ้ย บ่กล้าเว้าแฮงหาผู้ใด อันนี้ของนางพลอยครับ เบิดอันนั้นล่ะ เบิดสิทธิ์ได้บัตรที่เนี่ย ได้แล้ว เขาเอาให้แล้ว อ่ะ โอเค เอาเนี่ย ถือไว้เขานะแม่ ครับ อันนี้เหลือจักใส่ผู้ใดดอก มาเดี๋ยวมาเอาเร็วๆ ว่าเอาเข้ากระเป๋าด้วยนี่ เข้ากระเป๋ากัน ฮะ เออ ครับ มา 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 เอาเรียงคิว เซ็ปซี่มา ก็หมดแล้วหมดเลย มาเซ็ปซี่มานะพี่ โขกไปเรียงแถวกันไป สามเซตเรียงแถวกันเลย มาเลย ครูฝึกไม่รู้เป็นยังไงนะ เวลาบ่าย 2 โมง แต่ครูมาบ่าย 3 โอเคลูก มาเลย อันนี้ผมจะเฝ้ารอบสอง ขอใส่รอบสอง แล้วก็จอดมาในตัวครับพี่ เขาไปตังยังอยู่เป็น ที่ผ่านต่อ จอกแล้ว แล้ว โอ้โห มาลูกมา แรงแรงจะตากฝน บ่อยากฟัง ตอนนี้เวลาเท่าไหร่แล้ว บ่าย 2 โมงเท่าไหร่ลูก อย่ามาถ่ายกูเด้อ การ์ดมันสิเต็ม บ่าย 2 โมง 16 นาทีแล้ว สวัสดีครับ มา มาเลยลูก มา มา เอาไปที่นี่ ช่วงนี้เป็นช่วงเก็บตัว ก็เสียเวลาไปสองลำ บ่อยากกิน มาไปเอกนี่ที่หลัง เอกนี่ก็ไปเอกป่า เห็นป่า ครับ เอามาใหม่ ก็เก็บตัวมี ของ คีย์เวิร์ด ไม่อะครับ เครื่องใช้ เก็บตัวมีคีย์เวิร์ดค่ะ มีคีย์เวิร์ดค่ะ สวัสดีครับ สวัสดีครับ เสียงเดี๋ยวมันยังเหี่ยว มาแล้วครับ มาแล้ว เอาทางไหนล่ะเฮ้ย เอาทางเครื่องเลย คนที่กลับเกียรติทหาร คนที่ยังไม่มา ร่วมดีพาไป ตัวดียังไม่มา ทำให้หลายคนโบราณจักกลับมาเนี่ย ถ้ากลับมาลูกมา ผู้ใดกลับมาผู้ใดไปเร็วๆ ลง มาหมดหรือยัง ผู้ชายมาหมดหรือยัง พี่โรตียังไม่มา ผู้ใดมาเขามาเลยลูก ฮะ เขาแจ๊ก แจ๊กบอก แจ๊กกับไผ มิน มิน มินมาแล้ว เอา แจ๊กทันมา กิม ลูกน้องเจ้าไปไส ฮะ หลับเด้นี่ หลับ เอาจังซี่ เพราะว่ามื้อนี้เป็นวันเสาร์ ทุกคนก็ต้องรู้ดีว่าวันเสาร์นี่คือวันอะไร เนาะ วันเสาร์ก็คือเงินเบี้ยเลี้ยงออก ถ้าหากผู้ใดบ่มาช่วงนี้ ก็ถือว่าไม่ได้ มาค่ำก็คือบ่ได้เด้ เพราะว่าเขาก็ต้องเลิกงานปุ๊บเขาก็ต้องขึ้นตลาด เพราะว่ามันเป็นของผม แล้วก็สิมีรถรับส่ง จบแล้ว คนมาแล้วครับ นี่เห็นบ่บาดนี้ เสื้อผ้าก็เป็น ไปเก็บผ้าไปลาป้าย มาไหม ก็นั่นแหละ อัดวิดีโอไง ครับ นี่เป็นสูง อะไรสูงๆ นะ